이번 논문 리뷰에 대해서는 웨이브넷에 대해서 발표해 드리도록 하겠습니다. 먼저 해당 논문은 엔드-투-엔드 러닝의 모델의 구조를 가지고 있고 음영, 파형을 생성하는 모델입니다. 그래서 이제 로우 데이터를 만드는 형식이 되겠고요. 이렇게 오디오 시그널이 앰플리튜드라는 이 데이터 시퀀스 데이터가 들어오게 되면은 그 해당하는 데이터를 인코딩을 해서 어떤 데이터 오디오 시그널을 제너레이션 하는 방식이 되겠습니다. 먼저 오디오 시그널은 시퀀스 데이터로 이해를 하시면 될 것 같습니다. 그래서 시퀀스 데이터이기 때문에 어떤 아날로그 음성 데이터는 연속형 데이터로 이루어져 있는데 이렇게 이제 시간축이 있죠. 이 시간축에 대해서 어떤 음성의 변화 값들이 이렇게 찍히게 됐는데 이렇게 컨티뉴어스한 형태를 그대로 가져가는 게 아니라 어떤 데이터 디지털 음성 신호를 저장을 할 때 이렇게 샘플링된 디스크리트한 값들을 저장을 하게 됩니다. 이렇게 지금 디스크리트한 값들이 저장이 되는데 그럼 저희가 이제 생각할 때는 이제 초당 얼마만큼을 샘플링 할지 정함에 따라서 이 데이터에 대한 그 어떤 모양이 바뀌게 되겠죠. 샘플 수가 달라지게 되겠죠. 그래서 음성 파일마다 초당 샘플링 횟수를 결정하게 되는데 이제 저희가 이제 16,000 정도를 일반적으로 초당 16,000 정도의 샘플 개수를 초당 샘플링 하게 됩니다. 그래서 이렇게 보시면은 만약에 샘플링 레이트가 4라고 하면은 여기 샘플 개수가 하나, 둘, 셋, 넷 이렇게 4개까지가 이제 1초가 되는 거고요. 그럼 여기 이제 4개, 4개, 4개 반복이 되면 총 여기까지에 대한 시간은 3초로 이해를 할 수가 있겠죠. 이런 식으로 데이터 시퀀스에 대한 시간 계산이 이런 식으로 이루어진다는 걸 좀 설명을 좀 해드렸고요. 그리고 이제 이 시퀀스가 아니라 이 음폭에 대한 높낮이를 저장을 할 때는 일반적으로 16비트로 저장이 됩니다. 그래서 이 16비트의 범위가 2의 15승 그리고 2의 15승에 대해서 마이너스 플러스 형태로 저장이 되는데 여기 0의 값이 중복이 되니까 마이너스 1을 추가해줘서 해당 범위는 이 정도의 데이터 진폭이 가질 수 있는 디스크리트한 값은 이 범위 안에서 정해지게 됩니다. 네, 그래서 이러한 값들을 불연속적인 디스크리트한 이 샘플 값들을 이런 16비트로 값으로 표현이 되는 형태가 되겠고요. 그리고 나서 이제 일반적인 제너레이션 목적 함수에 대해서 좀 더 간단히 설명을 드리자면은 컨디셔널 프로버빌리티를 가정을 하게 됩니다. 그래서 이 전체적인 데이터 시퀀스, 오디오 시그널이 등장하게 되는 확률 값은 이전 시점들의 오디오 앰플리튜드들이 시퀀스들이 컨디셔널하게 주어지고 그 다음 시퀀스에 등장하는 값이 무엇인지 그 값에 대해서 확률 값들을 최대화하도록 하는 목적식이 되겠습니다. 이제 좀 더 추가적인 내용으로 이제 뮤로 컴펜딩 트랜스포메이션에 대해서 좀 더 설명을 드리자면은 요 해당 기법에 대한 목적은 컨디셔널 프로버빌리티를 계산할 때 일반적으로 지금
그 오디오 시그널에서 사용되는 비트의 수는 16비트이고 그 16비트의 범위가 굉장히 넓기 때문에 여기 16비트의 범위가 지금 이 조건을 가정했을 때 이에 해당하는 범위만큼의 경우의 수가 생기겠죠. 그 경우의 수에 대해서 컨디셔널 프로버빌리티를 계산하기가 굉장히 많기 때문에 이러한 비효율적이다라고 말을 하고 있습니다. 그래서 이렇게 효율적인 프리딕션 확률 계산이 되기 위해서는 이 해당 비트를 좀 더 간단하게 줄이는 방법이 대안이 될 수가 있습니다. 그래서 16비트의 값을 8비트의 범위로 이제 바꿔주는 방법 중에 하나가 이제 뮤로 컴펜딩 트랜스포메이션이 되겠고요. 네, 근데 일반적으로 이제 리니어하게 이 비트 수를 줄이는 방법에 대해서 좀 설명을 해드리면은 이 오른쪽 해당 16비트로 표현이 되는 이 범위에 있는 값을 이 16비트일 때 상단 범위가 32,767의 값을 가지는데 요거를 이제 8비트의 범위로 이제 축소를 하게 되면은 요 256으로 나눠주게 되면 총 뭐 127개의 값으로 표현이 되는 걸 확인할 수가 있습니다. 근데 여기 보시면은 이제 255만큼의 나머지가 생기게 되는데 요 255만큼의 이 값이 요 해당 나머지는 어떻게 보면 이게 담아낼 수 없는 에러라고 볼 수도 있겠고 이 에러의 양이 16비트에서는 굉장히 뭐 작다고 할 수도 있겠지만은 8비트에 대해서는 또 굉장히 큰 에러, 어떤 8비트로 바꿈으로써 발생될 수 있는 어떤 에러라고 할 수 있기 때문에 이 부분을 좀 더 리니어한 어떤 이 비트를 줄이는 방법이 아니라 비선형적으로 줄이는 방법이 좀 더 이게 압축 방법이 더 좋다고 말을 하고 있습니다. 그래서 여기 보시게 되면은 이 해당하는 압축하는 방법의 식이 다음과 같이 나와 있는데요. 이 방식 자체에 이 뮤라는 이 기호에 255라는 값이 들어가게 되는데 이 해당하는 이 어떤 에러를 줄이기 위해서 어떤 컨스턴트한 값이 들어가게 되는 것 같습니다. 그래서 이 뮤 값에 따라서 이 해당하는 곡선의 기울기가 달라지게 되는데 255일 때 이 255라 하면은 이게 방금 예제에서 설명드린 방식대로 16비트에서 8비트로 넘어갈 때에 해당하는 나머지가 255였죠. 그래서 이 해당하는 곡선이 아마 이제 타겟 곡선이 되겠는데 이 곡선이 해당하는 곡선과 동일한 방식으로 이해를 하시면 될 것 같고요. 물리적인 의미로는 그 낮은 값에 대해서 좀 더 세밀하게 좀 스팬하는 경향이 있는 것 같습니다. 그래서 앞서 말씀드린 뮤로 컴펜딩 트랜스포메이션을 이용해서 여기 해당하는 16비트에 있는 디지털 시그널 오디오 데이터를 이제 8비트 형태로 바꿔주게 되겠고요. 이 8비트를 해당하는 웨이브넷 제한 모델에 넣게 됩니다. 그래서 이 제한 모델을 좀 더 구체적으로 설명을 해드리면은 이 오른쪽에 있는 그림과의 절차가 이제 이루어지는데요. 먼저 보시면은 해당하는 오디오 데이터 인풋이 들어가면 이 왼쪽이랑 오른쪽이랑 좌우 대칭으로 같은 맥락을 가지고 있다고 보시면 되겠고요. 그러면 이제 이 인풋이 이제 레지디어 블락으로 인코딩이 됩니다. 이 레지디어 블락은 일반적으로 이제 비전에서는 이제 컨볼루션을 오퍼레이션을 이제 쓰게 되는데 여기 이제 시계열 데이터니까 2D 컨볼루션이 아닌 1D 컨볼루션을 이제 사용하게 되고 여기에서 이제 어떤 제너레이션 다음 시점의 값을 예측을 하기 때문에 커절한 시계열 디코딩 형태의 인코딩 1D 컨볼루션이 이루어지게 되겠고요. 그리고 이제 좀 더 계산 시간이랑
리셉티브 필드를 좀 더 효과적으로 가져가기 위해서 다일레이션 컨볼루션을 쓰게 됩니다. 네, 그래서 첫 번째 레주리엄 블락에서 나온 결과값을 다음 블럭에 이제 넘겨줘서 이제 해당하는 방식이 이제 여러 개의 인코더로 이루어져 있는 형태가 되겠고요. 그리고 이제 이게 자세한 그 컨볼루션 연산을 좀 더 보여드리면은 해당하는 이 다일라이티드 컨볼루션은 두 개의 컨볼루션으로 이루어져 있습니다. 그래서 컨볼루션 필터를 두 개를 사용하는 건데요. 그래서 해당하는 요 탄 H에 대한 이 목적은 이 피처의 방향성을 어떠하게 결정을 할지에 대한 의미로 생각을 할 수 있겠고, 이제 시그모이드 오퍼레이션 같은 경우는 이 해당하는 피처를 얼마만큼 반영을 할 건지 어떤 가중치로 볼 수 있을 것 같습니다. 이러한 구조는 되게 LSTM과 굉장히 비슷한 형태로 생각을 할 수 있을 것 같고요. 그리고 이제 원바이원 컨볼루션을 사용을 해서 해당하는 채널 수를 줄이는 목적이나 리니어 프로젝션을 목적으로 이제 쓸 수가 있는데, 이 해당 과정에서 이제 이 결과값이 두 가지 방향으로 이제 나가게 되는데, 이 왼쪽에 나가는 이 원바이원 컨볼루션, 이 리니어 프로젝션 같은 경우는 이제 디코딩에서 사용을 하기 위해서 따로 이제 빼놓은 피처라고 보시면 되겠고, 여기 위로 올라가는 원바이원 컨브 리니어 프로젝션 같은 경우는 다음 인코더 레이어에게 넘겨주기 위해서 사용되는 피처라고 보시면 되겠습니다. 그래서 어떤 목적을 다르게 주기 위해서 다른 어떤 그 컨브를 사용을 한 것 같고요. 네, 그래서 수식을 보게 되면은 같은 오디오 시그널 인풋에 대해서 두 개의 다른 컨볼루션 필터를 사용을 해서 이렇게 그 레이턴트 벡터 Z를 형성을 할 수 있겠습니다. 그래서 하나는 이제 다른 인코더, 그러니까 레주디어 블락에서 나오는 이 두 개의 결과가 내보내지게 되는데, 하나는 인코더 레이어를 좀 더 향상시키기 위해서 다음 레이어에게 넘겨주는 부분이 있고, 이제 디코딩 목적으로 프리딕션하기 위해서 내뱉어내는 또 다른 아웃풋이 있습니다. 그러니까 이제 이 아웃풋에 대해서 좀 더 이제 추가적으로 설명을 해드리면은, 각각의 인코더 레이어에서 나오는 아웃풋에 대해서 서메이션을 통해서 최종적인 글로벌한 피처를 하나 만들어 주게 되겠고요. 거기서 이제 넌리니어한 액티베이션을 써서 이제 좀 더 디코딩 프리딕션을 위한 임베딩을 추가적으로 해주게 됩니다. 그래서 이제 이 소프트맥스는 이제 디지털 시그널에 대한 범위가 이제 8비트 안으로 이제 정해져 있는데, 그 8비트에 있는 값 중에서 어떠한 값을 가지는지 카테고리컬하게 프리딕션하는 개념이 되겠습니다. 네, 그래서 여기까지가 이제 방금 설명해 드린 부분인데, 여기 보시면 이제 오디오를 들어가고 해당하는 오디오를 내뱉어내는 과정에서는 이제 목적이 없죠. 이게 어떤 텍스트 투 스피치라게 하게 되면은 텍스트가 입력으로 받았을 때 그거에 관련된 스피치가 나오는 경우, 오디오 시그널이 나오는 그러한 태스크가 있을 수 있는데, 그러면 이거는 지금 오디오가 주었을 때 오디오를 내뱉어내는 어떤 목적이 없는 모델이기 때문에 여기에 해당하는 컨디셔널한 피처를 각각의 인코더 레이어에게 부여하게 됩니다. 네, 그래서 이쪽 왼쪽에
이쪽 부분이 이제 추가가 되는 거가 되겠고요. 예, 여기 이제 주황색 박스로 쳐져 있는 여기에 있는 이 연산은 방금 설명드린 레지디얼 블락에 대한 이제 오퍼레이션을 이제 보여드리는 건데, 여기 보시면은 추가적으로 여기 더해지는 원바이원 컴브가 있습니다. 이 원바이원 컴브는 어떠한 목적을 달성하기 위해서 추가되는 컨디셔널한 레이턴트 벡터라고 보시면 되겠고요. 그럼 예를 들어서 TTS 같은 경우는 텍스트 인베딩에 대한 벡터가 여기에 추가적으로 더해져서 이제 컨디셔널하게 학습이 되도록 진행이 되겠습니다. 좀 더 이제 구체적으로 수식으로 보게 되면은 여기 방금 말씀드린 기존의 웨이브넷 구조였는데, 여기에 추가적으로 더해지는 이제 벡터가 있죠. 이 h가 이제 컨디셔널하게 들어가게 되는 벡터가 되겠고, 그거를 이제 한 번 더 리니어 프로젝션을 해주는 이제 웨이트 필터를 사용을 해서 이게 추가적으로 더해주는 과정이 이루어지게 되겠습니다. 네, 그렇게 해서 이제 글로벌 컨디셔닝 같은 경우는 이제 뭐 각 인코더 레이어마다 각 인코더가 아니라 모든 시점에 대해서 동일하게 컨디셔널하게 주는 정도가 되겠고, 여기 보시면 이제 로컬 컨디셔닝 같은 경우는 시점마다 주는 정보가 다른데, TTS 같은 경우가 이러한 경우가 되겠죠. 뭐 예를 들어서 시간마다 어떤 오디오의 특정 시간에 따라서 텍스트에 대한 어떤 특정 범위 토큰이 다 다르기 때문에 그거를 이제 각기 다른 시점에 대해서 다르게 컨디셔닝을 주는 정보가 되겠는데, 그러면은 여기 X랑 이 Y랑 이제 같은 시퀀스를 가져야겠죠. 근데 일반적으로 X는 오디오고, 그리고 이제 여기 Y 같은 경우는 이 오디오랑 같은 시퀀스를 가져야 되는데, 이 Y는 일반적으로 크게 두 가지가 있을 수 있겠고요. Y는 뭐 텍스트에 대한 인베딩이 되겠고, 또 다른 거는 이제 뭐 MFCC 같은 이제 로그벨 스펙트로그램 같은 음성 피처 자체를 이제 더해줄 수도 있습니다. 컨디셔널하게 줄 수 있습니다. 그래서 이 서로 다른 길이를 맞춰주는 역할을 하는 오퍼레이션이 바로 트랜스포즈 컨볼루션입니다. 그래서 이 컨볼루션 같은 경우는 이제 학습이 되도록 파라미터를 설정을 해줘서 굉장히 어떤 짧은 데이터가 주어졌을 때 이거를 이제 어떤 트랜스포즈 컨볼루션 하게 되면은 이제 해당하는 시퀀스가 좀 더 길어지겠죠. 이제 그 부분을 반영을 해서 이제 일로 넘어갈 때 어떤 특정 파라미터, 학습되는 파라미터로 의해서 이렇게 오디오 시그널과 똑같은 길이를 가지는 피처로 확장을 시킬 수가 있겠고요. 이 예에서는 로그벨 스펙트로그램 자체를 이렇게 넓혀서 같은 시퀀스로 만들어준 다음에 이 두 개에 대한 값이 이제 더해주는 형태가 요 위의 식과 이제 같다고 볼 수 있겠죠. 네, 이제 텍스트 인베딩에 대해서도 비슷한 방식으로 적용을 할 수 있을 것 같습니다. 그래서 실험 결과가 있는데요. 이제 이게 음성 제너레이션이 있다 보니까 평가 척도를 사용자에게 1점에서 5점 사이의 5점 척도의 정성적 평가로 실험을 진행을 했고요. 이 L이랑 F는 L 같은 경우는 이제 일반적으로 이제 이제 TTS 이제 실험을 하는 건데, 텍스트를 스피치로 바꾸는 실험을 하는 건데, 여기서 이 L이란 거는 당연히 필수적으로
텍스트 임베딩에 대한 컨디셔널한 벡터가 주어지게 되겠고요. 여기 F 같은 경우는 이제 그 화자의 멜 스펙트로그램을 추가적으로 줌으로써 이제 성능의 변화를 성능을 향상시키는 이제 추가적인 두 개의 컨디셔널 피처라고 보시면 되겠습니다. 그래서 텍스트 임베딩과 어떤 MFC나 로그 멜 스펙트로그램의 피처를 같이 사용한 케이스가 되겠습니다. 그리고 여기서는 16비트 같은 경우는 일반적으로 오리지널 음성 파일에 그 저장되는 방식이 될 수 있겠고요. 그리고 이제 압축 방식을 사용하는 방식. 그러니까 뭐 어떻게 보면 데이터의 차원을 줄인 건데 그 줄임으로써에 대한 성능의 그 감소는 크게 없기 때문에 여기에 뮤로 컴펜딩 그 방식을 쓰는 게 더 효율적으로 결과가 산출되었습니다. 네, 이 해당하는 블로그를 많이 참조를 했고요. 네, 이상 그 준비한 발표를 마치도록 하겠습니다.